เกิดอีหยังขึ้นกับตุ่นต่าย กำลังนั่งรถสิเข้าหมู่บ้านของตนเอง อัดคลิปส่งให้อาจารย์ติงลี บอกว่าอยากกลับประเทศไทยแล้วอาจารย์เอ้ย คือว่าเป็นจั่งซั้น สบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเช้ามื้อนี้ก็แล้วกันเด้อทุกคน จะพาทุกคนไปติดตามเรื่องราวของตุ่นต่ายกำลังกลับบ้านกลับซอง มื้อวานนี้ตอนแลงๆ แล้วแม่นกลับไปฮอดเฮือนซานบ้านซอง บ้านเกิดเมืองนอน อยู่ที่บ้านพันไซ เมืองล่องแจ้ง แขวงไซสมบูรณ์ ในขณะที่รถกำลังเดินทางเข้าเขตหมู่บ้าน กำลังแนมเห็นหลังคาเฮือน ตุ่นต่ายอัดคลิปสั้นๆ ส่งไปให้อาจารย์ติงลีเนาะ บอกอาจารย์ติงลีว่าหาก็ฮอดล่องแจ้ง อยากกลับกาฬสินธุ์แล้ว โอ้โห ท่านผู้ชม FC แฟนคลับ มันคือเป็นแนวนี้เนาะ ติดไฟแสงสี ติดเมืองศรีวิไลอยู่ทางกาฬสินธุ์แล้วบ่ หนุ่มล่องแจ้ง ถ้าเป็นแบบนี้ ผู้สาวอยู่ล่องแจ้งเฮ็ดจั่งใด สิบ่ได้ไห้นำหอบกันไปเฮ็ดเวียกอยู่ประเทศไทยพุ้นบ่ คันบ่ไปเฝ้านี่ ตายได้ผู้สาวอยู่ทางนั้นแท้ คันอยู่ 3 ปีนี่ ห้วย หอบลูกกลับคืนมาเลย หอบลูกหอบเมียมายามพ่อแม่อยู่ทางฝั่งนี้เด้ ท่านผู้ชมเอ้ยเนาะ เรื่องราวจะเป็นแนวใดก็คือว่าหั่นแหละ เพราะว่าไปอยู่พุ้น ต่างหม่องต่างสถานที่ อยู่บ้านเกิดเมืองนอนนี่แหละแม่นอยู่ตั้งแต่น้อยฮอดใหญ่จนอายุ 20 กว่าปี ไปอยู่กาฬสินธุ์นี่ 2 เดือน อยู่บ่อนใหม่ๆ มันก็เป็นเรื่องธรรมดา บ่อนที่แปลกหูแปลกตา บ่อนที่ต่างหูต่างตา อยู่เฮือนซานบ้านซองบ้านเกิดเมืองนอน อยู่มาเป็น 20 กว่าปี อยู่ 20 กว่าปีแล้ว ก็ไปติดใจบ่อนใหม่พุ้นแล้ว คันสิว่าเนาะ ของใหม่ ก็ว่าอาจจะดีกว่าของเก่าแหละท่านผู้ชมเนาะ คันสิว่าเนาะ แล้วบัดนี้เรื่องราวนี่เป็นจั่งใด น้องต่ายเดินทางแบบใด เดี๋ยวสิบอกสู่ฟัง ต่ายขึ้นรถอยู่ทางสถานีนครหลวงเวียงจันทน์ แล้วก็น่าจะเดินทางไปนี่ ไปลงใส่ตัวเมือง ต้องไปลงใส่ตัวเมืองไซสมบูรณ์ก่อนเนี่ยทุกคน หรือว่ารถมันผ่าน รถจากเวียงจันทน์นี่ต้องผ่านล่องซาน ผ่านล่องแจ้งก่อนบ่เนาะ ไปลงใส่ตัวเมืองหั่นก่อน คือว่าน่าจะลงใส่ตัวเมืองไซสมบูรณ์ดอก เห็นถนนหนทางต้องเป็นตัวเมืองไซสมบูรณ์ แล้วก็นั่งรถ ซอกหารถได้บ่นี่ มันช่วงเวลานั้นน่าจะบ่มีรถ อันน่ะ น่าจะบ่มีรถ เขาเอิ้นว่ารถคิวน่ะ ไปลงใส่บ้าน ก็เลยซอกหารถ ได้นั่งรถอันน่ะ กระบะมาทุกคนเอ้ย ได้เป็นรถวีโก้ รถส่วนตัวของเขาเจ้ามา ยกเครื่องของเนี่ย ได้เครื่องได้ของมาจากฝั่งไทยนี่หลายเติบได้ แล้วก็ยังโชคดีไปเจอหมู่บ้านเดียวกัน กำลังสิมาบ้าน ก็เลยไปขึ้นรถ ขึ้นรถส่วนตัวเขาเจ้ามา ขอมานำเขา ยกเครื่องยกของขึ้นมา ในขณะที่เดินทางฝนตกหนักอีกทุกคน โอ้ย ฝนตกฟาดฟาดเลย สองคนก็เปียกกันและทั้งฝนทั้งหมอก แนมจนบ่เห็นทางน่ะ ยังโชคดีว่ามีผ้าหั่นน่ะ มีผ้าปกเครื่องอยู่แล้ว นั่งกระบะไปเด้ ก็เลยว่าสองคนเอามือจับผ้าปกหัวไว้ ฝนก็ตกปล่อยๆ ถ่ายคลิปมาเลย ได้บรรยากาศขนาดเลยทุกคนเอ้ย ได้บรรยากาศ แต่ว่าก็น่าสงสารกับพ่อปานนั้น เพราะว่าความยากความจนเนี่ย บ่มีบ้านบ่มีรถใหญ่เนี่ย ก็จำเป็นได้ลัดมานำเพิ่น เพิ่นให้ติดรถมานำก็บุญหัวแล้วท่านผู้ชมเอ้ย เพิ่นมาส่งฮอดเฮือนฮอดซานน่ะ ก็ถือว่าเป็นบุญวาสนาแล้ว บ่เอาหยังหลายดอกท่านผู้ชม เข้าของตัวเองก็หลาย เดี๋ยวมาเบิ่งว่าเหตุการณ์มันจะเป็นแนวใดเนาะ สภาพบรรยากาศจะเป็นแนวใด แตกต่างจากช่วงที่เขาเจ้าพากันมากู้ภัยบ่ หรือว่าแนวใด ก็ให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญชมเลยทุกคน วิวงามอยู่ แต่คนนั่งสองคนนี่ติ สุดย อาจารย์ครับ อยากกลับกาฬสินธุ์แล้ว บ่อยากเมือบ้านแล้ว เห็นบ่ทุกคน คลิปหนึ่งเป็นของน้องต่าย เอาลงเพจของตัวเอง เอาลงบัญชีของตัวเอง คลิปหนึ่งก็เป็นของอาจารย์ติ๊งลี่ที่น้องต่ายส่งให้ หลังจากที่อาจารย์ติ๊งลี่โพสต์ไปบ่กี่เท่าใดชั่วโมง โอ้ คนมาเบิ่งหลายเลย หลายคนก็ส่งคำคิดคำเห็นมาใต้คอมเมนต์เนาะ บอกว่า เอาผมไปอยู่แทนครับอาจารย์ ว่าซั่นเด้ บ่อยากมาเลยเด้ ว่าซั่นเด้ ทางพุ้นบรรยากาศดีแฮง โอ้ คนคนนี้ก็บอกว่า เอาข้อยไปอยู่ทางล่องแจ้งแทนน้องต่ายซะ เอาน้องต่ายมาอยู่ประเทศไทย ว่าซั่นเด้ พี่หนึ่งจำบะ ว่าซั่นเด้ โอ้ พี่หนึ่งบอกว่าอยากไปเปลี่ยนอยู่พุ้นเด้ แทนน้องต่ายเด้ อยู่พุ้นอากาศดีแท้เด้ อยู่พุ้นคือเว้าตามซื่อว่าเป็นเมืองหนาว ตกฤดูหนาวมาหนาวอีหลีเด้เนาะ เมืองหนาวที่สุดในประเทศลาวก็คือปากช่อง แขวงจำปาสัก เชียงขวาง หัวพัน ผงสาลี แล้วก็ตัดมาใส่นี่ ไซสมบูรณ์บางส่วนนี่ อยู่ประเทศลาวนี่มันจะมีสี่แขวงนี่แหละ คือหนาว บางปีฮอดลบพุ้นได๋ -1 -4 องศาก็เคยมีนะ อยู่ทางหัวพัน เชียงขวางน่ะ -4 องศาก็มี เพราะฉะนั้นอยู่ในช่วงเชียงขวาง หัวพัน ไซสมบูรณ์กับจำปาสัก ปากช่องนี่น่ะ บางปีนี่ อย่างบ่มีนี่ประมาณ 2-3 องศามี ทุกๆปีจะอยู่ในราวๆ 3-4 องศา 5 องศานี่แหละ แต่ว่าอยู่ทางหลวงพระบาง อยู่ทางเวียงจันทน์นี่แหละแม่น เคยอยู่หลวงพระบางแต่ละปีนี่หนาวสุดก็สิอยู่ประมาณ 15 องศา ก็หนาวแล้วสำหรับเฮา 15 องศาเด้ อยู่ทั้งสี่แขวงที่ข้อยเว้านี่ บางปีหนาวจนมาฮอด 3-4 องศา งัวควายนี่ไปหมด งัวควายดับเกือบทุกปีเลย หมอกจนกลายเป็นน้ำแข็ง กลายเป็นน้ำก้อนเกาะตามต้นไม้พุ้นแหละทุกคนนี่ ความบรรยากาศดีนะ เอา เดี๋ยวไปฟังคำคิดคำเห็นต่อ คอมเมนต์นี้เพิ่นบอกว่า กลับมาหาอาจารย์ไวๆเด้อ ถ้าพ่อหายดีแล้ว แข็งแรงแล้ว ฟ้าวมากาฬสินธุ์เด้อ ว่าซั่นเด้ ผู้นี้ว่า ผู้ต่อมาก็บอกว่า น้องต่ายกลับมาไทยไวๆเด้อ คิดฮอดอยู่เด้อ ลูก ดูแลพ่อให้หายดีก่อนเด้อ ค่อยกลับมาเด้อลูก ว่าซั่น คงจะคิดฮอดอาจารย์เนาะ ขอให้พ่อหายไวๆเด้อ เบิ่งแหม โอ้ ทุกคนมีแต่ผู้เป็นห่วงเป็นใยตั๊ว กลับถึงบ้านถ่ายคลิปครอบครัวให้เบิ่งแหน่เด้อ น้องต่าย แม่น ข้อยก็อยากเห็นนั่นแหละว่าบ้านของต่ายหลังใด อยู่จั่งใด อยู่พันไซบ่ หรืออยู่บ้านน้ำผาใหญ่ เฮือนน้อยเฮือนใหญ่บ่ เฮือนเป็นตาอยู่บ่ คันเฮือนหลังน้อยบางทีเผลอๆเด้ พ่อยกแม่ยก พ่อฮักแม่ฮัก เอฟซี แฟนคลับอยู่ทางฝั่งลาวอาจจะช่วยเหลือก็เป็นไปได้ อยู่ทางฝั่งไทยเนาะ ทางฝั่งไทยฝั่งลาวอาจจะช่วยเหลือก็เป็นไปได้ท่านผู้ชม เพราะว่ามีคนใจใหญ่อยู่แล้ว ที่คอยติดตามเรื่องราวของบ้านพันไซ บ้านน้ำผา อยู่ที่เมืองล่องแจ้ง เอา สำหรับคลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้เด้อทุกคน ฝากกดไลค์กดแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมเพียงส่ำนี้ก่อน สบายดี